별하, 안녕하세요 여러분. 이곳이 어딘지 먼저 알려드리겠습니다. 뭐야? 잘못 눌렀어요. 여러분, 잘못 눌렀어요. 이거 잠깐만요. 불을 켜려고 했는데 문이 열렸어. 여러분, 편집을 잘해줘야 돼요. 알았죠? 바보같이 안 보여야 돼. 이곳은요, 제 차 안이에요. 지하 주차장입니다. 저기 마스크를 먼저 뺄게요. 차 안이니까 빼도 되겠지? 10시 반 가까이 된 시간인데, 사실 우리 드림이 소울이가 요즘에 그 코로나 때문에 학교를 못 가고 있으면서 자는 시간이 굉장히 많이 늦어졌었거든요. 근데 오늘따라 우리 드림이 소울이가 9시가 조금 넘자마자 바로 잠이 든 거예요. 제 시간이 갑자기 생긴 거예요. 뭐하지 하다가 뭘 하겠어요. 제가 그냥 혼자 드라이브를 하려고 이렇게 내려왔습니다. 출발. 이거 꺼야겠지? 제가 크러쉬 엄청 좋아하거든요. 아줌마 팬. 크러쉬를 한 번도 만난 적은 없지만 제가 무슨 인터뷰할 때 콜라보하고 싶은 가수 그때 최근에는 크러쉬, 빔, 찌꼬 너무 좋아합니다. 아, 노래 너무 잘하지 않아요? 아, 여기 진짜 집 앞에만 나와도 이렇게 좋다. 아, 물론 아이들 같이 있는 것도 너무 좋지만 콩순이 말고 뽀로로 말고 타요 말고 제가 좋아하는 이런 내 플레이리스트를 틀 수 있다는 게 작은 저의 행복이네요. 아, 오늘 나만의 불금이에요. 멜론 플레이리스트에 드라이브 폴더가 따로 있어요. 드라이브 폴더 한번 공개해볼까요? 근데 좀 최근에 업데이트를 안 해가지고 약간 옛날 노래들이 많긴 한데, 여러분은 운전하실 때 주로 신나는 노래를 들으시나요? 아니면 좀 분위기 있는 그런 음악을 들으시나요? 저는 그날 기분에 따라서 선곡을 하는데 일부러 좀 더 신나는 노래를 듣는 것 같아요. 좀 비트 있는? 제가 또 너무나 좋아하는 최애 남자 가수인데요, 빔의 나 무슨 DJ 같다. 목소리가 너무 좋아. 아, 불금이라 술 취하신 분들이 많아요. 코로나여도 다 소용이 없나봐요. 다들 이렇게 술을 마시고 다니고. 자, 2번. 이 곡은 제 노래 눈물이 나서를 작곡해준 도코라는 친구 노래인데, 요즘에 시적 화자라는 남녀 혼성 듀오로 활동을 하고 있어요. 잠시 감상해보시죠. 동관아, 너 노래 정말 잘 부른다. 그리고 다음 곡. 이 곡은 소유씨가 부른 기우는 밤이라는 곡인데요, 시스타 활동 끝나고 이제 솔로로 앨범 내서 아마 트롯곡이었을걸요? 소유씨 목소리 너무 좋아. 기분 탓일 거야. 괜히 알잖아. 우우우우. Oh, love you, love you, love you, love you, babe. 혹시
혹시 내가 얘기했던 거 기억이 안 나. 취했나 봐 아주 좋은 boy. Oh, love you, babe. 우리 자꾸 키우는 게 어디 하나 전할 뿐이겠어. 그리고 백예린. 와, 이 노래도 너무 좋아. 왜 네가 가진 것들을 부러워하는 걸까. 감당하지도 못할 것들을 손에 꼭 쥐고서. 나이 그대여 이름만 불러봐도 맘이 다쳐요. 더 크게 되어 널 가득 안고 싶어 그래요. 드라이브 좋네요. 진짜 이게 얼마만인지 모르겠어요. 하지만 너무 오래 할 수가 없죠. 혹시 드림이 소울이가 깨서 엄마를 찾을까봐 가야겠어요. 짧은 드라이브를 맞추고 돌아왔습니다. 혹시라도 드림이 소울이가 깨서 저를 찾을까봐. 두 번째로는 너무 컴컴해가지고요. 저는 신나게 드라이브를 했으나 쓸 수 있는 영상이 없을 것 같아서 좀 주차장으로 다시 돌아왔어요. 필 받은 김에 노래를 한번 불러보려고요. 제가 실제로 이렇게 주차장 차 안에서 노래 연습도 많이 하고 차 안에 와서 노래를 좀 많이 하는데 들려드릴 노래는 이 곡 아시는 분들 별로 없을 텐데요. 제가 진영 오빠한테 오디션 볼 때 저 초등학교 때 되게 애창곡이었어요. 혹시 여기 주차장을 지나다니시는 분들이 쳐다보실까봐 수줍어서 조명을 껐어요. 그래도 저 보이죠? 그럼 노래 한번 불러볼게요. 건반 너무 좋죠? 우리 주리 언니가 쳐준 거예요. 오늘 밤 견딜 수 없는 그리움 속으로 포근했던 그대의 미소는 나에게 그대 체온을 전해주지만 아무도 몰래 혼자 눈물을 다 지우는 이름 그대 사랑 속에 머물 땐 난 몰랐어. 그대 그늘이 내게 얼마나 컸는지 사랑의 소중함도 모른 채 난 내 생각만 하며 지내왔던 거야. 지금까지 이제 그대 마음속에 내가 지워져 가겠지. 사랑했던 기억만을 남기며 그대 마음속에 남아 혼자 머무르고 싶어. 다시 내게 돌아오는 날까지 이제야 깨달은 그대의 사랑을 느끼며. 귀에 너무 높아서 못 부르겠어. 이렇게 저의 불금이 지나가고 있습니다. 아니, 지나갔습니다. 12시가 넘었거든요, 벌써. 저 사실 지금 좀 졸려요. 눈이 많이 쳐졌죠? 원래 쳐졌지만 자야겠어요. 여러분도 빨리 주무세요. 불금을 즐기고 오시는 분들이 아파트에 하나 둘씩 들어오고 계십니다. 자들이 들어오고 있어요.
남편은 왜 안 들어오는 거야? 저는 이제 사랑하는 아이들 곁에 가서 코 잘게요. 여러분도 굿나잇 되세요. 굿나잇.